అమ్మ ప్రతిరోజు మా కోసం ఏదో ఒక వంట చేస్తూనే ఉంటుంది. ఈరోజు అమ్మ కోసం ఒక స్వీట్ చేసి పెడదాం, హ్యాపీగా ఫీల్ అవుతుంది. అమ్మా ఏం లేదు, నథింగ్ నథింగ్ నథింగ్. లైట్ ఆన్ చేసి ఉంచితే పవర్ బిల్ ఎక్కువ వస్తుందని అమ్మ ఇప్పుడు అంటూనే ఉంటుంది. మనం ఆఫ్ చేద్దాం. ఏమిట్రా, ఎందుకురా లైట్ ఆపేసావు? నన్ను పడుకోనివ్వ, ఎందుకురా శబ్దాలు చేస్తావు? పావు గంట పడుకోనివ్వా? అంటే లైట్ ఆన్ చేసి ఉంచుకున్నావు కదా, లైట్ ఆఫ్ నీకు చెప్పాను నేను లైట్ ఆపమని. నేను లైట్ ఆన్ చేసుకునే పడుకుంటాను. కొంచెం కూడా బాధ్యత మళ్ళీ ఏదో పని చేసావు, అమ్మాలు అరుస్తుంది. నేనేం చేయలేదు, కరెంట్ బిల్ ఎక్కువ వచ్చేస్తుంది కదా చెప్పి జస్ట్ లైట్ ఆఫ్ చేశాను అంతే. దానికి అమ్మ పట్టుకొని తిడుతున్నాను. సర్లే, అమ్మ ఏం చేస్తుందో చూసి వస్తాను. నీ పాదాలకు నా అడుగులు సాగాలమ్మా, నీ పెదవులు చిరునవ్వుల్లా, నా ఊపిరి వెలగల. అయిపోయింది. సాయిరామ్, దేవుడు వచ్చిన నన్ను కాపాడలేడు. ఈ రోజు మా అమ్మ దేవుడా.